ဟုတ်ကဲ့ပါဗျာဒီနေ့ဒါသနာတော်နေ့2569ခုနှစ်ဆယ်ခုနှစ်ခုတဘူရလကျန်းစေရ၂၀၁၆ခုနှစ်လပိုင်း ဆရာရဲ့ရာဇဝတိနေ့ညချမ်းခါကာလမှာရန်ကုန်တိုင်းဒေသကြီးရန်ကုန်မြို့လမ်းမတော်မြို့နဲ့အမတ်ဆက်သေးရက်ကလမ်းသိရိတ်တာအာကစားကွင်းပြင်မှာဆင်းရဲကျင်းပကြတဲ့ဓမ္မဒါနဓမ္မပူဇာတရားပွဲတွင်မှာလမ်းသိရိတ်တာခொနည်းရသာသမီးမိသားစုများစုပေါင်းပြီးတော့ဆတ်သမအကျင့်မြောက်ဆင်းရဲကျင်းပကြတဲ့ဓမ္မဒါနဓမ္မပူဇာတရားပွဲတွင်ဖြစ်ပါတယ်ဦးဇင်းတို့ဒီကနေ့ နောက်ဆုံးမြတ်ဖြစ်ဖြစ်ပေးတဲ့ဘောင်းသတော်တော်ကိုမြတ်စွာဘုရားဟောကြားတော်မူခဲ့တဲ့တရားဒေသနာတော်တို့ကိုဟောကြားပွင့်ရပါစေ။ပေးတဲ့ဘောင်းသတော်တော်တို့လည်းမြတ်စွာဘုရားဟောကြားတော်မူခဲ့တဲ့တရားဒေသနာတော်တို့ကိုနာယူကြည်ညိုခွင့်ရကြတယ်။ဒီတော့ဒီကနေ့ညတရားတော်မြတ်ကိုနာယူကြည်ညိုကြဖို့ရောက်ရှိလာကြတဲ့ပေးတဲ့ဘောင်းသတော်တော်တို့ကိုဦးဇင်းတို့ဘာတရားဟောမှလဲဆိုလို့ရှိရင်ခုတ္တက
ตะยาดอมวยเนี่ยเตียเจตนากาถาดอมยักกุอฉีคันปิ๊ด ก้องเนี่ยตอณีเจนลีမျိုးတို့တရားကောင်းရှင်တွေပြီးပြီးတော့ပေးတဲ့ဘောပြတော်တို့ကိုအရှင်တို့ခေါ်ပါမယ် ကောင်းမြတ်သောနေခြင်းလေးမျိုးတဲ့မိမိတို့ရဲ့ဘဝလေးတစ်ချိန်လေးနဲ့ကောင်းတဲ့ကောင်းလာအောင်မြင်မြတ်တဲ့မြင်မြတ်လာအောင်ဘယ်လိုနေထိုင်ခြင်းသုံးရမလဲဆိုတဲ့ဒီလံကောင်းများလို့လည်းပဲဆိုနိုင်ပါတယ်ပြည့်ရဟန္တာအရှင်မြတ်ကြီးဟောပြတော်မူခဲ့တဲ့ကာထာတော်လေးဘုရားတို့ပိဋကတ်တော်တွေထဲမှာသီလကာထာပါဠိတော်ဆိုတာ ရသော်ဘုရားတစ်ချက်ကယဟန္တာအရှင်မြတ်ကြီးများဟောပြတော်မူခဲ့တဲ့ကာထာတွေကိုပေါင်းစုပြီးတော့မှတ်တမ်းတင်ထားတဲ့ကျမ်းစာဖြစ်ပါတယ်။အဲဒီသီလကာထာပါဠိတော်ထဲမှာလာရှိတဲ့ပြည့်ရန်စဟပတိသူမြတ်ကြီးဟောပြတော်မူခဲ့တဲ့တရားကာထာတဲ့အဲ့ဒါလေးကိုအခြေခံပြီးတော့ကောင်းမြတ်သောနေခြင်းလေးမျိုးဆိုတဲ့တရားကောင်းခြင်းလေးနဲ့နာယူခြင်းမျိုးကြည့်ကြရအောင်နော်။ ဒီတရားဒေသနာတော်ကိုမဟောကြားသေးခင်မနာကြသေးခင်မှာတရားတော်အလုံးကိုဟောကြားတော်မူခဲ့တဲ့ဘုရားရှင်ကိုရောမြတ်ရဲ့အင်မတန်အိဇံကြည်လင်တော်မူတဲ့မဟာကရုဏာကိုဒီစရာတရားလုံးစုံကိုတည်တော်မူမြင်တော်မူတဲ့သဗ္ဗညုတဉာဏ်ဒီဟုသောပညာကိုထိုမဟာကရုဏာကိုပညာကိုနှစ်ပါးစုံလို့ပြင်ကြည့်ရုံတော်မူတဲ့ဘုရားရှင်ကိုရောမြတ်ကိုယုတ်တည်မြတ်လို့ရှိခိုးပူတော်ကြအောင်ယု အလုံးလက်အုပ်ချိန်ပို့ပြီးတော့အာယုံပြုကြရအောင်ကရုဏာတိတနာဟရယံပညာပိဇောတာဝိရတမောဟဓမ္မာသာနရမရလောကကရုဏဝန္တိသူကတံဂတိဝိမုဒ္ဒံကရုဏာတိတနာဟရယံမဟာကရုဏာတော်ဖြင့်အိမြတော်စေနှလုံးလင်းရှိတော်မူပါပေသတော် ပညာပိဇောတာဝိရတမောဟဓမ္မာအရဟတမေတိဟုသောအယံဝလင်းဖြင့်ဝိဇာတိဟုသောမိုက်မောင်းကိုပြေကွာတော်မူ၏သာသောသာနရမေရလောကကရုံဒုနံပြမသတ္တဝါနန္ဒတို့၏ကြောင့်တိတံတို့၄ကရုပြုရာတရှူရီသောဆရာသခင်လည်းဖြစ်တော်မူပါပေသတော် ကတိဝိမုတ်တံဒီဝမနုဿာနိရယနေဣဒ္ဓတရိသနာယရှိငါတံသောဂတိတို့မာတိသူတရှင်ကင်းလို့တော်မူ၏သာသောသူကတံတတ္တဝါတို့အားအကျိုးများကြောင့်ဟောမှန်သောစကားကောင်းကိုသာမြတ်စွာဘုရားပေသသောဘုရားသစ္စာလေးရပြားမြတ်ကိုလက်ပေါ်တင်တာဗရမညာကဲ့သို့ပြသထင်းနေသည်မြင်ပေတဲ့ဘုရားရှင်ကိုတော်မြတ်ကြီးကို မေယံတရားဟောပုဂ္ဂိုလ်တရားနာပုဂ္ဂိုလ်ကိုဆိုပညာပရမမံဘုံရှုံးနံတရားဖြစ်ကြပါသောဖျားတည်းတော်တို့သည်ဝိနေဝနာမကံဝေစီမနောခြေသုံးလိဒွါဒပနာမဖြင့်
Tova yojo lezo moha shifu unyokpa im yaswa pya. Kaumyato nijen lenu. Sadin biro na yuji yuji yaya, no? Obadan de tu nipade, nipadan de tu obade. Vate avata mani tu, rama mani tu, norami. Tika dhali. Tira gata pariro mama dhantin thare. Obadan de tu miendu deya chare ma nipade nijwa niya I. Nipadan de tu nindu deya chare ma upade nijwa niya I. Avata mani tu mani tu deya chare ma vate niya I. Rama mani tu norami. Rama mani tu pyo ni tu deya chare ma norami ma pyo muya. Tikata lichye, lichye, lichye. Pova ma kaumyato lichye, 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 thumma thare lu sune. Tikata lichye ma ujendu pyo thare sakali lichye. Nenge tehi lichye ne lu suyame. Padama pa pyo thare lu sura. Upadan de tu nipati. Mien nire ture jare ma nengswa niya ne. Turiya pyo thare ka nipadan de tu upati. Nei nire ture jare ma nyeswa niya ne. Tadiya pyo thare ka vate avata ma ne tu. Mane ture jare ma niya ne. Legumya pyo thare ka rama ma ne tu norami. Pyo nire ture jare ma. Mabhyovane panachyadumya. Dekhya, no? Adi adikveli lega, bhago shulu raro. Ti adikveli lega shulu jaga, londi amma chyevjane dhavo shire, nenne dhavo shire. Adali lego, ujano peda bandhra vandu, adesikli, asa umma dhava dhava liya, sangamine lakshiyo peda madachiya, no? Dabate summa dhare, kaumyata ni jenga vale shura, upadhan ti tu nikati. Mien nire ture jare ma nengswa niya mehire. Adaka padrola lungsoro. Mamma nago chien, techwa mien ma nire doka dudari jare ma. Mimidwaya mamma nago nengcha biro nungyan teimweswa nireya mehiru surura are. Naudega maru ujindu doka jima. Mamma nasure kilita chanyu. Lo nungyan teimwere kilita. Yahanda jemma kwenayne kilita. Anagantam dikiletavu abeyanayinevo. Iti yada karmaru yo ujindu yo di mamma na suragaro. Shimane ula. Shimane no. Tuto mamma na shimane vimelu. Ujindu. Yaswa bhyaya hodhare hohara litmyo jire. Adi mamma suragaro hodhara lishi. Adi mamma suragaro hodhara lishi. Alon jire mamma. Tentu mana muzi di macam awal no, tapi ni yang jual aku malu la. Nama mana kalau yang nama macam macam tu tu kuku hija mama be. Tu tu lewe tu tu kege tuwa amikala, tuwa mula, tiada senjare ti mana muzi di macam awal no jual aku malu la. Lepas no, ada ujian objek la kan? Cuyu ala thonglo tejuan ni de mama nasi de tulaga hima. Juyo alari, no juyo sura, jadi mak kalau ni mama si ramah. Bahama mama nak cipta jamu si bene, lehada acen telur ne kuku kuku teni jangan aku no. Mana sura, naisian je, tuga ba, maga ba subiro, lemare acen ni ne, naisian ni le tuga bu mana, hula. Tuh loga ni ma, hari ni ni le lumbe yang di mama nari ngaco, alam ni ni ada, ni lagi dah ne kuku. Tuga bahasa, kucing tema, kucing itu dah utama lagi bila. Tapi ini tema we, kuku kule bahasa lego, utama dalam siula, siapa? Tuga ada ni nala, ni nala, utama bukan dulu. Itu lo asen lego, asennya naisnya ni ada dia. Lulu gaji mana? Tiap ni dia tu lagi dah ni, keram juga jambi rosy malah ula, pelarai. Eri mama naro sih, ni mana dia lulu gaji mana? Ni mienya mama naro, ni jambi ro. Nengkya swa nena on chodaya me. Nungyang tingwe swa nena on chodaya me. Sulu raga mamma nago. Nengkya biro nireya me.
Tine ma mama na go ni cha go. Cho ne dwa go cho za jine su lo chi. Mama na ye ajit su ra go le na le ao cho za yang le. Eri mama na go be bong be ni cho cha me le be bong be ni fe sha ne ao cho za me le su le. Ni la ma ngu le be na le ta go do me bo. Mama na ye ajit su ra ga ro. Cho ye lo di ama chie ba le. Ne zo ngu jen lo do le ne ku. มาดีแล้วเนี่ยนะเด็กกูเปียวมาเฉยเนาะมาหน้าจีเนาะป่าวเงี้ยเนาะมีเงี้ยกันบุตาลีกูตีจ้าบ่ขยันเลยไปที่เราดีมามาหน้าจังแต่มันลงมาเลยเว้ยลงยงเนี่ยเนี่ยเอาแต่งใจเลยไม่ใจเลยอยู่เรื่อยมาพี่อะไรเด็กที่เราดีมามาหน้าจีมาเลยตัวเชี่ยที่เนี่ยเว้นบ่กูไปสู้ได้ยาวเด็ดด้วยจังเนี่ยเนี่ยเนี่ยต้องตัวเด็ดก็เลยชีเลย เขาอยากได้ต้องการดีเด่นมาเต็มที่ต้องการกูบอกว่าเราไม่พิจารณาเนี่ยแต่ดูกูกูเทียนยังมีเรื่องกูกูว่าเสียมาเนี่ยที่เนี่ยยาวกูอัดด้วยเราไม่อยากให้อาเนี่ยเจ้าชีนี่เราไม่เทียนยาวละเทียนยาวเลยแต่จะดีมามาหน้าเย่เจ้ากูเวสุนทั้งสองวันเนี่ยที่เอาเมียงจูดาบีร์ดีมามาหน้ากูเนี่ยมาบอกว่าช่อช้าในกูจูดาจะยังไม่บอกแต่มามาหน้ากูเนี่ยจะตัวดีเจนเลยช่อช้าในเจนเลยสุดที่เป็นคนดีจูดาจะไม่เลย ที่เราจะได้เห็นอุจินโตเวกันในสัตว์เดียวกันนั่นคือมานาบุเนวาตัวดีเจเนสุยดีมานาเรียกว่าบับลูกชิดารุสุราลีกุเจนนาเลธาเดนุเทนยาดวาเชมานาสุราดีเนียเนลีดีมานาจีเลดีวาเลกูบอกว่ามามามานาพิเศษยามิชิบุลกว่าเยจังคันายเจังโลกายเจังกุมามังกังกันปีเดียนเนียเนียเจียเนวาลีดีมามานาจีเลดีวาเล มานาจีเรศรานยันเจียนเดวานยันลักษณะโลดาวโซนัยเดปีนโนเมงเกดงว่าเดงเกียบุเรศการมารุเมงเกดงว่าเดงเกียบุเมจังยาดุสุชีเนาะอันนี้สันเนี่ยที่นี่เรศเวนนันลีการุไม่นี่ตัวเลยเอาละเนาะอันนี้สันไม่ใช่เรศเวนดิ้งเวนเชิงการุบักเชนิโรท้าวนี่เลยแล้วเวลูดานี่เรามาเลยเว้ย เพราะว่าไอ้เจ้าคณะไอ้เจ้าโลกไอ้เจ้ากูมันกำลังตีเรียนยันจีนยาดีอยู่เนาะนี่กินยาเรื่องปกุเรียอารมณ์มาเท่าไหร่เพราะว่าไอ้เจ้าคณะไอ้เจ้าโลกไอ้เจ้ากูมันกำลังตีเรียนยันจีนยาอันนี้สันจีมาจะเรื่องปกุเรียก็ต้องนุ่งยันเต็มมือสันนี่จะบีโร่นี่นายยาเรียเพราะว่ามันนี่ตาละชีเรศุระนี่ตาละชีต้องอย่าบาลเรื่องเมย์ที่ยันจีนยาแล้วที่ยันจีนยาศุระเลยเว้ย เราดำบุไม่ใช่เรื่องดำบุไม่ตีอะไรกูตีแล้วสูรุระมาโหดีเนี่ยลงเดียมาช่วยจีรุมยาเรงมาตีเนี่ยลงเดียมาช่วยไม่ไหนเนี่ยกูบอกว่าอย่าจังกูขนาดอย่าจังกูโลกายอย่าจังแต่กูมามังกังกันตีแล้วกูยันเจียนยาลูกคอเอรียันเจียนยาลีที่มาลาลีลีเนาะมามานาสุระเนวันวันลีลีเราอย่างนู้นมหาวิทยาลัยเราแต่เนี่ยมันจะสอบแบบโยธาเรขัดอะไรเดี๋ยว มามานาดีมาจากเชลเลสุราดีกูยาสวาเปียโยธาดีอารมณ์มาตาเจ้าก็มหาวิทยาตุดันสุบิโรตุดันนิพพานีโรเรมาตุดันเดบุชีเดมหาสุราจิเจโตวิเจียสอมนัยเจียจิเจเรอมนัยเจียโลบาโตตาโมหะมามานาดีกูนัยยาดาบุยิโยนาวะจิเจเรอมนัยเจียสุราเอริตุดันเนมันจะสวาเปียก็ ที่อยู่บ้านขนาดใหญ่จังหวะอุจจาระบีบีรถโยธาเลยวะแต่การมาเราอินโดกว่าสุดาก็พอเพียงแต่เดียวอยู่ส่วนนี้เนี่ยอายุงูตีเด็กขนาดจะมาตั้งแต่สี่สิบเจ็ดโตนั่งส่วนนี้บ้านส่วนสุดาดูเรื่องนั้นเลยท่านจะรู้ได้ที่ตัวเดนเนี่ยมันนั่นเดียร์ที่จังโยธาได้ไม่บ้าชิวเดียร์ที่จังหวะโยธาดูที่เป็นที่อยู่บ้านขนาดใหญ่เป็นคนเป็นนิติสัตว์ทั้งเลยสุดาเดียวพอเรื่องที่จะอุจจาระ ป้ามันน้ำอะไรจ้าเรื่องชีวุโรอุจงารอจุสาวะอะไรเราจำได้ป่ะจำได้เมื่อเย็นชีวิตเดียดตัวอายีอตาอจโยอายุยูเรนเชียดีอันยูนั่นลงอันเดอันยีเชนโซอุมาอุเดอจำได้สาห์องนาวดีจีตันเลยจีตัวช่วยสิ่งเงี้ยยีสิ่งนี้จะด้วยนะสิ่งเงี้ยสุบิโรต้องดำเนินอยู่ต่ออย่างเช่นสุสุไปกุฏานาดูเช่นที่สาวทะเลที่ขณะกุยะตัวหัวที่นี่ซาจันยาสวาบิโรต้า อายุก็มากันเนี่ยมาทับบีโร่อายุรีเนี่ยพ่อเสียบีโร่อาตาดูเนี่ยเด้งเจียนบีโร่ยืดยืบานเนี่ยอุบบีโร่ที่เศร้าทะเลที่ขณะเอี้ยนี่ผู้ชายเจ้าเลี้ยงกูขณะกูสิกูเลี้ยงเนี่ยอายุใช้บีโร่น่าท้องจีบเนาะ
योगो अमागा नियामा धाबीरो चोरी ने कोश्या बीरो अता अभूरी ने लेंजा बीरो जीरु जीवाने ना ओ बीरो तीसरा धारे तीखना एंजी बोगाजा जीला में चुने उकांगो ने मबाजी जीरो ओनाउ डे जीरो लमा ओनाउ डो ओनाउ साली ने तुई में चुने मुलुन्यान नहीं रो लोंजों शांस सो में बोनो सिंगाऊं भाई ने मा सोशी में लोंजी में เอาในนี้เตียนน่ะไล่อเตยชีเมปังกริยาชีเมโหล่อัญญ์สุเรตะเยยะจีชีเมอสาเอ็งชีเมอุเตอุมาชีเมอสาเตอสาหังโกมมมญญะสาต่องญูชะดาเรอสายีดาดิเทเรมาชีเมนี่หุล่ะชีนี่แหละชีเอ็งชีเมจอกวันณะลงชีเมอ๋อตะคู่มาเมียนรู้เสียก้องน่ะတော့ဒီเเละมาမပါတော့လို့လည်းအထင်ရှားပဲအဲ့လိုရုံစားဆက်ဆုပ်ပွဲ เนาะดีพุทธาตะฤาอสุอวยทําเยสอพระอภิญญ์ฮ้อทาฤาอริสุทธาฤาเนี่ยป่ะเนาะดีขณะกูนี้ปัจจีปีเเละเนาะอัตตวิญญ์ขึ้นปีเเละเตซุงปีเเละเนาะมาเสร็จละปีเเละผ่องเปลี่ยนจองเเละตัวเเละดียุบขณะเเละอลนซูวาเเละผ่องเปลี่ยนจองเเละหมดอย่างนี้อนุญโยมชินาปีเเละปุบปวาลาราญูปูบองปวาบองนี้อนุญโยมซาต้องปีเเละเนาะซุงเนาะอโยสุจีเปลี่ยนปีเเละเนาะซุงเเละซุยเมียปีเเละเมียจีเนี่ยย้อนตัวเเละอนิทานยุติย่องเเละสอพระฮ้อเเละ เออหลุขอပြီးတော့နောက်ဆုံးဂါထာလေးဒါလေးကိုပြောနေတာဘုရားနောက်ဆုံးဂါထာမှာပြောထားတဲ့ဆိုတော့ဣဒာတိတေနကာယေနယောမင်ကြီးဥဏမေတဝေပရဝါအဝါဇံနေရာတိမေညတရာအတ္တနာတေဂါထာလေးအမမမှတ်သားစရာကောင်းဒီဘက်ကပြောဆုံးဆိုတော့ဣဒာတိတေနကာယေနဒီလိုခန္ဓာကိုယ်ကြီးမျိုးနဲ့ပရဝါအဝါဇံနေရာသူတော်ဘုရားကိုမတင်မဲ့မြင်ပြုမယ်။ โยมนี่อุณณเมตวีกุโกโกอลนเตยมะอะเทียนยอกปิรอเนี่ยเต็มเปปรวาอวาจาเมียตรวาโกเจรอไม่ชะเมสุรุษิยิกิเมญญะตระอัตตนะเอ้อมันมันกังกังไม่ติมะเมญญิงกะด้วยโลตะชาอะจองไม่ရှိหูเด้ยังจองเนาะดีโลขันธากูจีမျိုးเนี่ยกุโกโกเนี่ยเต็มเนียนตรวาโกไม่ชะเนียนติไม่ติมะเมญญิงโกอะจองปิรอตะชาอะจองไม่ရှိวาอูเด้ไม่ติมะเมญญิงอะจองกะล้วยโลตะชาอะจองไม่ရှိวาอูเด้ ဆိုလိုတာကကိုဘဝကိုခန္ဓာရဲ့အကြောင်းကိုမှန်မှန်ကန်ကန်မသိခြင်းညောင်းတာနဲ့တတ္တဝါတွေကကိုကိုကိုမြင့်တင်ပြီးတော့တဘာကိုနှိမ့်ချနေကြတာကိုဘဝကိုခန္ဓာရဲ့အကြောင်းကိုမှန်မှန်ကန်ကန်သိမယ်ဆိုလို့ရှိရင်မမနာတွေဖြစ်ကြအောင်မရှိဘူးဆိုတဲ့အဓိပ္ပာယ်ဟုတ်ရဲ့လားဒါကြောင့်ပြည့်တဲ့ဘောတရားတော်တို့ရွှန်ရှာဆွတ်ဆုပ်ွယ်တော့ရုပ်အစုဝေးလို့ဖြင့်တိဆောက်တာလေဒီခန္ဓာကို
ဒီလိုခန္ဓာကိုယ်ကြီးမျိုးနဲ့ကုရဝါကိုနှိမ့်ချခြင်းကိုကိုကိုမြင့်တင်ရင်းသည်ဒီခန္ဓာကိုယ်ရဲ့သဘာဝကိုမတိမမြင်ခြင်းကတွေ့လို့တခြားအကြောင်းမရှိဘူးမတိတော့လည်းပဲဟုတ်ကြီးတင်တာပေါ့တိမဲ့ကျင်လည်းပဲဘာမှမမနာကြည့်တဲ့အကြောင်းကတော့မရှိပါဘူးဟုတ်ရဲ့လားဒါကြောင့်ပြည့်တဲ့ဘုန်းတော်တော်တို့မမနာကိုယောနေသွားစေခြင်းနဲ့ဆိုရင်ခန္ဓာရဲ့အကြောင်းကိုမမကန်ကန်သိတယ်မြင်ခ
Palo mana jira lo, kinyari telo la, usari polo la, jo ye singa dunia desa lo la, adangwa ni kong lo la, anari shi lo la, gong ni nyan lo la, sena ji, anada kubu ajangwa da kwe me bo au la, telo telo shi ye, mana jihye ajang diya, ma bahu aswebju bido mama nam chita e, eri ma aswebju ni de mama na chichinye ajang diya ko tiri chaya chenda, เอริงาอัลลอฮฺเดียมาอ่างเทนีเรอเอาเทนีเรมามานาจีเรเอริอจังเดียยิกางาบัวเย่ตะเคตะเคเคเรโกจีเรอองเชียงปีไนนาฮูเยล่ะอริตะเชกเรเซนาจีเดเจนไปแสนดีบลาบบบโกนีบลาบเวจีจีโลกีโลจัมบูทาเรอยาดีบลาบเวมยามีจีกามูตะเกตะเกการอตะการมารุอินุขันนาตะการมารุอินุบัวเย่อะเคเคเรโกอะราเรกาเชียงปีไนมาตรุเชียงปีไนเนอะไตตาฮาอัลลอฮฺเดียมาเชียงมยองเนคณะโกยิกาพอกเปลี่ยนลาบีโยกาวะรินาณีเสร็จลาบี ขณะกูยีก็พอกเปลี่ยนลาบีสุดะคําอยู่มาไอ้อะไรก็ชิ้นไปไหนล่ะเนาะตะจีบีเนี่ยเนาะบล็อกเป็นมุมเย็ดเตโลกูเทียนได้อย่างนี้ญาญญาซาซาชื่อนี่จีกากูขณะกูยีก็ตัวตัวตูไดตั้วนี่ล่ะเว้ยดิจริงๆล่ะยังตะจีบีเนี่ยเนาะอู่เมยยั่วตั้วล่ะเว้ยถ้าไม่รู้มาช่องรู้ไม่เอาตะจีบีเนี่ยต้องจาลาတော့ขณะกูยีก็ช่วยยังจะดีมะพี่แล้วนาจีนไก่เต็มหมู่นี่เวรณานี่โยคานี่เนี่ยตะบันลงอย่างล่ะเว้ย Bilo jenama cuma lah jadi soal apa, jadi soal apa, desong soal apa.
เอริโลอักเข้าเข้มยูดีจงลาเรคามยูมาแต่การมาดูอินโดเนาะจังจูบีดอกเชี่ยปนีเดมันนับเชี่ยเชี่ยจังเดียร์เดียกันอะไรบุพเชี่ยไหนก็ได้บุพเชี่ยไหนบุตัวการีตีเดียวารีเชี่ยนาเรงูจุยาดารีสุยาดารีเชี่ยนาเรงเชี่ยไหนเนี่ยนี่ท่ามีชีอ่ะตัวเด็กเด็กเก๋บอกว่าอักเข้าเข้ดีบุที่จีมามาเชี่ยเชี่ยเป็นไหนก็ที่ยาวยาวเชี่ยเชี่ยเป็นไหนก็มามังกันกูตีท่าเรนนาเรท่าเรติญญาไม่ชี หัวขนาดยังจังกูตีท่าเรนนาเรท่าเรติญญาไม่ชีหัวขนาดยังจังกูตีท่าเรนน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 าเรติญญา
ดูมาเช่นนี้เนี่ยดูราสุโรสองสองดีทั้งนั้นดาวเองชีราวะตะเกียร์เลยละแต่จีโรสุโรวะทุกตัวดูตัวไปสุโรมาจีเนี่ยจีเนี่ยเนี่ยโอเร่เรื่อยไปละสุโรตรงนั้นเราดูเช่นนี้ละเช่นนี้ดูเช่นนี้ละดูเรื่อยเรื่อยไปไปนับยี่สิบยี่สิบเดือนยี่สิบเดือนเดือนเราได้เจ็ดเดือนเช่นจีเร่คุณละเรื่อยๆนี่ทุ่มยาโกโก้โก้อันนั้นเทียนยาวจ้าเลยบ่ ขณะกูจีก็ตู้จะบอกตู้จะลาบีตู้จะดีตู้จะลาบีตู้จะดีก็ตู้ขัดใจสาวเลยเขาจะบอกละแล้วดูข้าวที่จะลาบีโอลาบีน้าลาบีเต๋อเมื่อสุรมาโอ้เมื่อไงเนี่ยเราบูราสุรามีอุปเชลละยันนางเอรีเนี่ยเอรีจารุเลเวจันไซนายเราเดอตีนยังกูสู้ต้องชาดันไม่ชีโร่ยุบเย็นเช่นเดียเนี่ยแล้วดูข้าวตู้ยังยังแต่ยังเป็นเด็กบ้านตัวมันดูมาดาจีเดียจังหวะเราตะเกียร์เกี่ยวกับมันไม่ชีอะไรออกมาเนี่ย ตัวเอร่ากูว่ามันตีเด็กมีนเนี่ยขาดเจอกูว่ากูเอาจีเทนี่ได้เจ้าชีวิตเนี่ยอยู่นะชีนี่แต่ยังเป็นเด็กคนเดียวนิมิวส์เนี่ยด้วยบิดามามานาโกชอบใจเนี่ยอ๋อชัวร์ได้ยังเราจะมามานาชอบใจในโกนิลันตะคุกยังชอบยังเขาได้ชีวิตเลยนิสัตย์เนี่ยกูความยามเฉยอัตมีมานะตั้งบุกหาดอเลยงางางาสุดที่เทียนยังนี่เลยมามานาที่กูเป็นลูกยังไงเนี่ยยังชอบยังเขา ในซาเตียนี่ในซาสุดาบาเบียราดูมันดีเนี่ยเราดูเดนี่สุดาบาเบียอันไม่ยากมันดีเนี่ยเราอันไม่ยากบารีชินิโดมาดีเนี่ยนี่เราไม่เอาเราดีโลกาจิมาชินิเดตบาวาเดียเราดีกาณามาชินิเดตบาวาเดียเพื่อนนั้นตบาวาเดียมาถึงเรื่องอันดีเนี่ยนี่เราไม่เอาเออดีเนี่ยมันไม่ใช่เดตบาวาโกสินาจินดีเลยเว่มามานาโกยอนเนี่ยดีเอ้ยยันโอ้ก็มาจากบ้านกูชีเดดิ มันเกินจันเล่เทียนจันเล่เอาละคุณจะบอกอะไรสักอย่างมาพยายามกันดีบารีเอ็ดเท่ามาเยอะแต่จีเรียบเอาทันละชีฮัลโหลไอ้ที่เยอะแต่จีเอ็ดที่เอาหน้ามามันเกินชนละชีครับเด็ดด้านเล่าทันงั้นเบี้ยวกูรู้ว่าไอ้อะไรประมาณนี้จีบีเราชีริชาหน้าละไอ้ที่ก็ตู้ก็มาประมาณมูทาระมีชีดลงชงชงมีชีเนี่ยเขาจะยาจีอุดูเดงกูตัวอัลลงขยายเลย ดัมมานี่เด็กอะไรพี่เนี่ยจบยาชีวิตอะไรด้วยใช่แล้วอะไรที่ก็เรียนมูดันยีรันเนี่ยช่วยบีโร่จบยาละอ่ะช่วยยีสุดยอดที่ยังไม่ได้บอกกับพี่ที่เนี่ยต้องมูเลเวนจะไปดูรูรูเลยไหมยะมันเงี้ยเนี่ยพี่ยันเดินลูกอะไรไปดูมาไม่พี่ไอ้ที่เราไปกู้อะไรตรงสุดท้ายอ่ะมีบูจังกู้อะไรมันเงี้ยเดินเตะเทนเดินเลย มันเงี้ยเย่จ้าเลยจ้าก็รอหลอนนาเลยลูกพี่ว่าเขาละมันเงี้ยพี่กันเลยเวทีได้ยังก็เทียนเสียได้ยังก็จ้าเลยมาพี่ว่าบาลีต่างมาดูจ้ามาขันเนาะนะแต่ข้าเดียมาดูลงกันยี่มาเอ็ดก็มีเจ้าเล่นยันยันสั่นเนี่ยมีเจ้าวันนี้หนึ่งเจ้าตัวนั้นอยู่เนาะการเดียร์เลยเนาะส่วนอัตติถ้ากูว่าเนี่ยมีเจ้าเจ้าเดียร์ดีกว่าลูกเขยเราสุดอ่ะมีเจ้าพี่นั่งยี่กันเราเลยชี้นี่ละเว้เอาละแต่ก็บอกยังได้จ้าลูกพี่ว่าละ แต่แกจะเกิดมาดูดีกันนะมาบ้าพี่นี่ดูมาดีเนี่ยนี่นะรู้มาหูเขาหน้าดีแบบชี้ชี้ชูหน้าดีแบบชี้ชี้กูพี่ชี้หน้าดีแบบชี้ชี้กูมาชี้ชี้หน้าดีแบบชี้ชี้พี่ด่าเรื่องอะไรสูงเลยอ่ะจังเดียวผมมาบูดีบีดอพี่นี่ได้เว้ยกูจะบอกกูสันนารีอพี่นี่ได้รู้มาหูเบาพี่เสียจังเดียวผมมาบูดีบีดอพี่นี่ได้กูจะบอกกูสันนารีอพี่นี่ได้ส่วนนั้นมาเขาหน้าดีพี่เสียจังกูไม่ใช่เขาหน้าดีพี่นี่ไปเอรีเด็กเชี่ยกูจีโร่อันเชี่ยกู
Jom dia buat mampu di biro sini deh. Jadi sini deh dia di buat tu ya suju mesuain lo kau ni asuh nampu. Tapi dia sih kau sih kenari sini dah ye. Kau mesti kenari sini dah ye.
ဟုတ်တယ်မဟုတ်လားတိကြတာကတော့ကောင်းတာတွေပဲဖြစ်ဖြစ်ဆိုးတာတွေပဲဖြစ်ဖြစ်ကိုဖြစ်ကျင်တာတွေပဲဖြစ်ဖြစ်ကိုမဖြစ်ကျင်တာတွေပဲဖြစ်ဖြစ်ဖြစ်လာတဲ့ဒီတဘာဝတရားတွေတစ်ခုမှတည်နေမနေဘူးဆိုတာကတော့အလွန်တိကြတယ်ဘာမှထိန်းတာလို့မရအောင်ဟုတ်တယ်မဟုတ်လားမြင်တာလည်းမြင်ပြီးနောက်တစ်အတိတ်ကမြင်တာအသာထုတ်ဖြစ်တယ်အဲ့ဒါလည်းယတိနေတာဟုတ်ပြီးတော့လားလေကြားတာလည်
ญาณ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 
ဘုံကယတိမြဲမှုမရှိတဲ့ဒီဖြစ်လာတဲ့သဘောဝတရားတွေယတိမြဲမှုမရှိတဲ့သဘောတွေကိုမမှန်ကန်ကတိတဲ့မြင်တဲ့ညာဟုတ်လားမမှန်ကန်ကအမှတ်ရတဲ့သင်ညာဒါတွေကိုဘာလို့အောင်လို့အောင်များလားအောင်ကြိုးစားရမယ်အားထုတ်ရအဲ့ဒါဆိုလို့ရှိရင်ဆိုတော့ကတော့ယုံညံ့တဲ့အကျိုးကျေးဇူးတွေကိုဖြစ်ပေါ်စေတဲ့မမနာကိုနေပါသွားစေလို့အဲ့ဒါမထင်းတဲ့ဒီပြောတာတွေစကားလေးကတူပေမဲ့လို့အဓိပ္ပာယ်တွေ
ตุรีเรมาเน่มามัมมานารุภิญอฉีนีท่องละตะจ่อเนจาเรอะเทนตะลุงเนี่ยเมียนมาเนจาเรโลกลูดาเนี่ยจาเรมาบวายะจองคันนายะจองโลกะยะจองกูติเดมีเนี่ยอุชีพี่รอมัมมานาโกเนบ้องอจูซาเยเนนูญญะเต็มมวยซวานีไนมุมะโลล่ะเออะดาตะโลจีเยก้องเมียดอเนจินลีญูเรกะปะทะมะเนจินภิญมีมีโลเนไทไนไลเดโลซวยามาบ่เนาะ ကောင်းမြတ်သောနေခြင်းလေးမျိုးကြောင့်ပဲခုတစ်မျိုးပြီးသွားပြီဟုတ်လားဒီမြန်သူတွေတွေမှာနေမှာတဲ့ဟုတ်လားဒီနောက်ရင်တို့ဒုတိယကောင်းမြတ်သောနေခြင်းနိဗ္ဗာန်တေတုဥပ္ပတိနေသူတွေရဲ့ကြားထဲမှာမြင့်စွာနေရမေးတဲ့ဒါကတော့ဘာပြောတာတော့အတိပ္ပယ်လေးနည်းနည်းလေးချက်ပြီးတော့နားလေးကြည့်အောင်နော်ကိုခြင်းတရားနဲ့စိတ်သက်တည်နေကြနေတဲ့လောကကြီးမှာကိုခြင်းတရားနဲ့စိတ်သက်ကိုမြင်မအောင်ဒီဆောက်ပြီးတ
ဒီခေတ်ကိုပြောတာမရှိဘူးလားဆုတ်တယ်ဘာတွေဆုတ်တာတော့သူတော်ကောင်းတွေကျင့်သူတော်ကောင်းတွေညာကျင့်သုံးနိုင်တဲ့ဆွမ်းအားတွေဆုတ်လာတာနောက်တရားတွေဆုတ်လာတယ်နောက်တတိတရားတွေဆုတ်လာတယ်ဝရိယတရားတွေဆုတ်လာတယ်တမာတိတရားတွေဆုတ်လာတယ်ပြညာတရားတွေဆုတ်လာတယ်ဟုတ်လားအဲ့လိုဆုတ်လာတဲ့အတွက်ကြောင့်အစသာရရနောက်ကိုကျင့်တရားပိုင်းဆိုင်ရာစိတ်သက်ပိုင်းဆိုင်ရာ ဒါဦးဇင်းတို့နေကြနေတဲ့လောကကြီးမှာမြင်မှားစွာနေရမယ်ဆိုတာနဲ့ပတ်သက်ပြီးတော့ကိုကျင်တရားနဲ့စိတ်သက်ဒီတရားနှစ်ခုကိုဦးစားပေးပြီးတော့ကြိုးကျင်တယ်ဗော။နောက်ကိုကျင်တရားလည်းပဲနေကြတာမရှိဘူးလား။ရှိရဲ့။နောက်လူသားတွေအနေနဲ့ဘလို့အကြောင်းကြောင့်မှသုဘတက်ကိုမတက်ဘူး။ဘလို့အကြောင်းကြောင့်မှသုဘပစ္စည်းမတရားမယူဘူး။ဘလို့အကြောင်းကြောင့်မှကာမကိစ္စဖောက်ပြန်မောရမှုမရှိစေရဘူး။ဘလို့အကြောင်းက
ตากูจินเตียะเนี่ยปี่ลงเนะลูกสวยเอาล่ะเอ้ยกูจินเตียะงาบาดอตีล่ะตีๆชาๆซีๆจี้เลยสุโลชิยปี่ลงเนะลูสินเจเรลูอนอ้าเนะล่ะอนอเนะล่ะกูไม่ช่วยเอาล่ะตากูจินเตียะอาเนะล่ะอ๋อนอกสิทธิ์ตินิจาเลยสุดาเลยเวทนาจีบอ๋อสิทธิ์ตินิเนสิทธิ์ตินิเนสมาบอกเราดีเนี่ยมาเนาะอาจารย์นี่เลยเจ้าจี้เนี่ย กูจินซาเตียะไม่ရှိဘူးဆိုရင်ဒါစိတ်ဓာတ်မင်းကြတယ်စိတ်ဓာတ်အောက်တန်းကြတယ်လို့ဆိုရတယ်။ကိုကျင်းစာတရားရှိတယ်ဆိုရင်ဒါစိတ်ဓာတ်ထက်တန်းကြတယ်မြင်မာတယ်လို့ဆိုရတယ်။တော့ငါ့ကိုဒီလိုပြုမူရင်ငါခံနိုင်မှာမလား။ငါတော့မခံနိုင်ဘူးဆိုရင်သူများရဲ့ပုံမှာငါဒီလိုအပြုမူမျိုးမပြုမူဘူးဆိုတဲ့အတွေးမျိုး။ငါ့ကိုဒီလိုပြောဆိုရင်ငါခံနိုင်ရင်ရှိပါမလား။ငါမခံနိုင်တဲ့အပြုမျိုး
เอ้ยกูยินสาเตียเนี่ยนี่ไทยไหนเนี่ยเด็กกูกูเนี่ยเสียดสีเนี่ยมาเสียดสีเด็กเจ้าอย่างกูยินสาเตียไม่ใช่กูกูเจ้ามาเว้นนายกองมันตีเลยกูยิ่งกูละมาเว้นที่นายกองมันตีเลยตัวมาหัวใจเราเจ้าเนี่ยเจ้าไม่ลุกเนี่ยลุกไม่ใช่ถ้าเราเนี่ยเจ้าเด็กเอาดังเจ้าเด็กเสียดไปเชียร์ลุกไม่ใช่ไหนมูละใช่ไหนเนี่ยถ้าอย่างเสียดเด่นนี่เจ้าเด็กเสียดเด่นเนี่ยมาเสียดสุดเลยกูยินสาเตียเสียดไม่ใช่เนี่ยตั้งใจอย่างเราเดี
ติขันใดเนี่ยติมขันใดเนี่ยสุดาเลยเว้ยติดแต่เอาด้านจานเนี่ยติดแต่ทัดด้านจานเองกูย้าสัวฉีกขันดีดอกจังเดียร์เนี่ยดูจิตดูจิ้วเนี่ยไม่รู้สัวไปติขันใดเนี่ยติดแต่กูถ้าทัดด้านจานเนี่ยติดแต่รู้สุนัยกูละสุนัยเนาะติมขันใดกูบาลีโยมาติมขันใดกูบาลีเนี่ยเราบาลีมขันใดกูที่ขันใดที่มีเว้ยติดดูนี่เลยสุนัยติดแต่เอาด้านจานละบ่เนาะมีมาเลยติดแต่ไม่ใช่อู้เอ็มรู้เว้ยอุจิโนเปิดแต่บ่ไม่รู้บ่รู้ นาเลปีนายเนี่ยสิจะตัวราจีเนี่ยสิจะถ้ามองเนี่ยสิจะติดตัวช่วยนะนาเลมาปีนายมูตัวราเลมาปีนายมูคนเล่คนมาลงนายมูตีเลปีมาขันนายมูช่วยเนาะตีเสียจะกับบ้าจีด้วยมันไม่ใช่เนี่ยสิจะแล้วก็มาดูได้ดูได้ก็สู้สุดาก็ตัวใจยากเอาละแต่ไม่มีรู้ว่าติดขันนายเมียนาเลนายเมียคนลงนายเมียตัวราจีนายเมียช่วยเนี่ยทีมีมาเลยสิจะอย่างไม่มีทีมีเนี่ยก็อยู่แค่นั้นก็มาขันใจอะไรกูละขันใจอะไรมาบ่ เขาอยากได้แต่ยังไม่ได้บอกเราดีแค่ไหนเลยเว้ยโลกาจีกูชี้จิตไม่ช่วยเนี่ยมีอะไรบ้างเช่นโลกาดูดาเรียสติดดีนิจานี่เราไม่ตัวยาวละตัวยาเอ๋เอ็ดลูกกูเจนเดียเนี่ยสติดดีนิจานนั่นเนี่ยลูกโลกาจีมากูเจนเดียเนี่ยสติดดีกูมีเจนดีหรอมีมาอ๋อนี่นายองจูดายาเอ๋ลูกที่ลูกชงมาละก็มีอะไรดีจริงจริงอยู่เลยก็ดูดียาดีจริงหมดเนาะเราอยู่ดีจริงจริงเนี่ยพัฒนาบีโร่เนี่ยสอบเสีย นายอุบาลีโรดูดียาจะทำอะไรตัวจะมาหัวใจจะการโอลีกตัวบีโรอันไม่ยามีเลยจะสอบยาบ้าหัวใจสุดาน้าเบิกเวหีนีน้าเอกาตาปฏิหดีเอกีน้าจะพบเบิกเอกาตาปฏิหดีเด็กลองมาด่าจะเข้าในจักรลีบอกน้าเบิกเวหีนีน้าเอกาตาปฏิหดียานูเรยูเนียนเนสติดเนมยิมยาเดียกุมยานายนูเรยูเนียนเนสติดเน มีเมียเดียอยากุมยานายมูเดมีเมียเดียสุดาโนทุเรียวายโนนิวันเช้าเราถ้าดูว่าคดีเงี้ยอ่ะมุมยาชูเช้าเราดูนิวันสุดเดียรุเดียเนี่ยเอริเอเซงุมยาวตีเงี้ยมาเพราะว่าอันเช่นเดียเบลูวาเดนนับว่ากับเมียเดนนับว่าเดนจะมาบอกกับเมียเดนดูที่รู้จำเนี่ยสูรุมยาวละยาเดนแล้วมีอะไรมีอะไรนะกูรู้จำเนี่ยมีอะไรมีอะไรกูรู้จำเนี่ยส่วนโนนิจาร์เรศีเดตินเนี่ยไม่ยานาย น่าเบิกเวหีเนี่ยน่าเอกาตาปฏิหดีชงงบีโรเลยน่าเลยได้พูดเลยเนาะยุบเช่นอันนี้กูไม่ยานะทำมาจูบบ่ตัวเบาอย่างนั้นเองเอ้ยเอ็กินาซาก็เบิกเวอเอกาตาปฏิหดีเนี่ยมีมีเดสิกเดชุสิกเดชุเช่นนั้นเลยมีมีเดียากูยานะเองเนาะมือเดียวเองเนี่ยเด็กยังมองไปรูปยาวูรูปมาเด็กวงศิวละ ใช่เนาะแต่ว่าเลยแต่ละอันนี้ลุงอยู่ยิ่งยงในราเวเลยเอาละเชื่อเนี่ยในสิ่งนั้นเนี่ยมีเดาบุไม่ยานะบุมีเดาสิ่งเดียวกันนั่นเลยมีเดาบุยานะเองแต่จะลงกันดูได้บลูเวนนิจจะบีโรเอาด้านจานนิจิกามุงอาโดมีเดาเนี่ยนิเมสุเรตุยโยเนกุกุกุมีมาอังกิสาวุโรมลูละเนาะมีอาโมวายเต้าใจกุโมวายเต้ามาช่วยมีอาจูโรกุเลยจูมาบุเอาละทีนี้มาดูสินาเดียชิดาละ โอ้ลูกอเมียจูบาลูกนี่ได้ไหมงาลูกนี่เลตติมาทูบาอูมาดูชัวอากงลุงอาดาจีลูกนี่เลยส่วนอันนี้ไม่ชีโร่เดลูมีหัวจังที่นี่ละสิดูได้ลูกนี่ได้ไหมสุดฮะเจ้าหน้าที่ประมาณจะกวนทุกทีเลยอเมียนี่อีโวจูบพัดเดลไปได้หรออเมียนี่อีโวจูบพัดเดลเนาะแต่ก็อีโวนาจูบพัดดูยามาวะอเมริกาก็รออเมริกาก็รออเมริกาชิมาตัวเนี่ย อเมียก็ลูกนี่ลูกมาได้จีก็อเมียชิมาตัวโคตรหมดละอีกูนาจีก็ลูกยากองยามเลยอเมียจีก็รออเมียชิมาตัวมะกาวนาจีก็รออ่องนาชิมาตัวจูดีไปเป็นเล่าเป็นลูกลูกมาก็อเมียเว้ยมะกาวนาก็มะกาวนาอเมียจะอเมียพิเศษสุดเลยจะกล้าเลยที่ดีแต่ก็จะกล้าอย่าได้เจ้าลูกพิเศษเทมาเลยอเมียก็เล่าจ้าอเมียก็รออเมียเว้ยอเมียชิมาละตัวเบาอย่างไร แต่ไม่ได้เชื่อว่าวัดจะได้เนี่ยอาม่าจะอาม่าเชื่อถือเก็บชื่อในดูทีนี้ดูว่าชี้ย้อนชี้ในเนาะ
อะเมียจี้ก็ลุ่นนี่ล่ะมาลุ่นๆอ่าอติก็อติทุ่มไม่เป็นมาวุโดชั่วเพ่นเลยหุล่ะเนาะอติเป็นไงอ่ะเตี่ยวตอกเลยเตี่ยวตีมาเลยเตี่ยวตีอ่ะตอกเลยเตี่ยวตีอ่ะลงตีมาอกုံลงตอกอกုံลงตีมาเลยถ้าก็อย่างงั้นก็อดุเป็นเนี่ยเลยหุล่ะถ้าจังไม่ก้องน่ะอะเมียลุ่นนี่ล่ะเนี่ยกูลุ่นได้อาการมาตะตายายะเลยสุดาก็บ่รู้มาอะเพ่นไหนได้กี่อย่างอะดอกเยอะเนี่ยน่ะว่าอะเมียบ่ลောက်เพ่ไม่ก้องไม่ก้อง อเมียมะก้องยินน่ะกูมะก้องยินไอ้ตัวอาจารย์แจ่ๆไม่ผิดเต็มหมดหุล่ะอเมียมะก้องโดงามะก้องย่าดาบาชูพี่รออเมียมะก้องน่ะจีกากูมะก้องผู้ไอ้ตัวอาจารย์แจ่ๆไม่ผิดเต็มหมดเนาะเดี๋ยวนี้ก็อุเชนนี่โหตะกายเดียวยောက်ละสึกาตะคงโจเลยตลอดสิมะก้องเสียบาเว้ยบาเปล่าลงจรอุเชนเนี่ยเด้ที่เกกก้องยินโดตองก้องผู้ไม่เหลวผู้เนี่ยตลอดสิ้นหน้าเนี่ยชื่อเนาะ ก้องจีนโดดองก้องผู้ไม่เหลวผู้เนี่ยก้องผู้ด้วยยันชูซ่าย่าเลยเด้อว่าผู้มันเนี่ยโดดาว่าเป็นตรุโยมมามังกังกันลุจีเนี่ยก้องผู้บ่ลุจีเลยส่วนลุอ่ะยังแค่ดีเด้ออะยาชูก็มังกังตัวมาก้องหมดตัวดีล่ะยาเลยเด้อแต่อย่างงั้นไอ้ตัวเปียวเราทุกข์ชินมาดีเด้ออ๋อดิขึ้นมาอมันเตยะเนี่ยจังโหว่าอลนจี้ว่าล่ะอมันเตยะเนี่ยจังโหว่าอลนจี้ถ้าจังดีอมันเตยะอั่วแต่การมาเราอุจินโดดีเลยอ่ะ สีวายเอียลุมุยเอียซาลายาซงซงตัวดาดิเลยชีก้องชีไหนมาดาวิเมลุตันเนลุมะมังกังนาเลยบ่ด้วยอมันเตยะอั่วเฉยบาดิเวซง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 ตัวตันเนลุนาเลยเด้บ่บอกเราอุจินเปียวล่ะอะตออุจินโดไปตะบ่ตะบ่โนสิทธิ์แต่เนี่ยโกจินเตยะเน่งจะเลยโลกะจีมาสิทธิ์แต่เนี่ยโกจินเตยะกูเมียนมาอ๋อตีซอกยะไปเลยโดยเน่งดูดิเด้มาเมียนมาโดยสกาลีเด้เว อันนั้นเดียมาตั้งใจมาเข้าหูล่ะเข้าเลยเนาะเพียวไปช่วยเราไม่ช่วยกูเนาะดีไปดีก็ต้องเก็บยันในใจอย่างนี้พี่นี่ล่ะเข้าหูล่ะแต่เมื่ออุจินโดที่เช็ดเช็ดกูเส้นงามนี่เราไปเชียร์อยู่ไปเราเจียวยามาเข้าหูล่ะปฐมาเปลี่ยวไล่ดาวะเมียนดูดีเรียมาเนียมาดูดีอาเปลี่ยวไล่ดาวะเนียนดูดีเรียมาเนียมาเส้นเจ็บไปกระดิ่งเจียวตัวละทำไมไม่ดีไปก็ต้องเส้นเจ็บไปจีได้ยังมาเข้าหูเนาะปฐมาเปลี่ยวไล่ดาวะมามาหน้ารูปเชียร์เนียมาในเร
ตีนบ้าเนี่ยโลกะนี้มาสิทธิ์เนี่ยโกจินเตียะကိုမြင်မအောင်ဒီဆောင်ပြီးတော့နေရမယ်ဘယ်နှချက်ရှိသွားလို့နှချက်ရှိသွားကောင်းမြတ်တော်နေခြင်းလေးမျိုးတွေကနှမျိုးရှိသွားပြီပေါ့နော်နောက်ဦးဇင်းတို့တတိယကောင်းမြတ်တော်နေခြင်းเนี่ยပဋိညာကြီးဘယ်လိုဆက်ဆုံးမှာလဲဝတိအဝတ္တမာနေတုအဝတ္တမာနေတုမနေသူတွေရဲ့ဈာထဲမှာဝတိနေရမယ် มณีตุริเยจาเรมาเนียเมอะไรก็บ่าวชูโลดาโตอะนี่ทั้งมานี่ก็ปูพี่รอตองดีแน่ๆดีเลยชื่อเนี่ยตุรโกงเตียนโลภิมณีနိုင်ญาเดดอกะหลุตาฤจาเรมาตุรโกงเตียนเนี่ยณีနိုင်အောင်ชูซายะเมโลชูโลดาตุหมญาซูก็ตุรโกงเตียนเนี่ยมณีနိုင်ญาอ๋อเอตุรโตรโกงเตียนเนี่ยมณีနိုင်ญาเดดอกะหลุตาฤจาเรมางาก็รอตุรโกงเตียนเนี่ยซ้นอาชิกเนี่ยณีจิเมโซเดอตวยมิวเน ตุรโกงเตียนเนี่ยเนเนอ๋อชูซายะเมมณีตุรีเดมาณีวาโซดาจาโกပြောတာတယ်တော့ဒီနေ့မှာဦးဇင်းတို့ตุรโกงเตียนဆိုတာဘာကိုပြောတာလို့ตุรโกงเตียนရဲ့နေပယ်ကလည်းအလွန်ကြည်ပါတယ်တော့အလွန်ကြည်ပြတဲ့အဓိပ္ပာယ်တွေကเนาะအဓိပ္ပာယ်လေးနှစ်ခုဦးဇင်းတို့ပြောကြည့်ရင်တယ်ตุรโกงเตียနှစ်မျိုးပေါ့ตุรโกงเตียအမျိုးမျိုးရှိတဲ့နေတွေကตุรโกงเตียနှစ်မျိုးလောက်ပြောကြည့်ရအောင်เนาะအဲ့ဒါဘာလဲဘာပြောခ
เมตตาเตียะဆိုတဲ့မောမြတ်တဲ့နော်ဒီတဘာဝတရားလေးနဲ့ဒကာမတို့အကြီးတို့တွေကမနေနိုင်ရအောင်နော်လူအများစုဟာမေတ္တာတရားနဲ့မနေနိုင်ရအောင်မေတ္တာဆိုတာတတဝရရဲ့အပေါ်မှာကောင်းကျိုးချမ်းသာရရှိသွားပါစေဆိုတဲ့မောမြတ်တဲ့စိတ်ကနော်တတဝရရင်တတဝရရင်ကိုယ်ပါဝင်ဘေးရန်ကင်းခြင်းနဲ့ဆရာမကြီးကောင်းခြင်းနဲ့နှလုံးစေဝါညင်ချမ်းခြင်းနဲ့သာသာရရာဆင်းခြင်းနဲ့ ဒီကောင်းကျိုးနဲ့ချမ်းသာကိုတတ္တဝရတတ္တဝရမလိုလားဘူးလားလိုလားနော်ဒီစံလေးတွေကအကုန်လုံးတတ္တဝမှန်ရင်ချမ်းသာစေခြင်းချမ်းသာခြင်းသာကြီးပဲကောင်းခြင်းသာကြီးပဲအဲ့တော့ကိုယ်နဲ့နှိုင်းစာပြီးတော့တတ္တဝရတွေလွန်လန်းတောင့်တတဲ့ကောင်းကျိုးနဲ့ချမ်းသာရရှိသွားကြပါစေလို့အဲ့လိုစိတ်သက်ကလေးထားတာကိုဒါပါစိတ်သက်လို့ခေါ်တော့မေတ္တာစိတ်သက်အလွန်မြင့်မားတဲ့မောမြတ်တဲ့အေးချမ်းတဲ့အလွန်တန်
นี่ไหนเนี่ยฉิงนี่ก็อลนเนี่ยเนาะบาเนี่ยไปนี่จะทำยาลงเสร็จแล้วตู้เย็นเส้นเย็นไปสีแดงไม่จางบุรีไม่จีนน้ำบุรีที่กูลองบุรีเนี่ยไปนี่จะทำยาอุ้งวันเนี่ยเนี่ยจะว่าเนาะโดดาเรนเนี่ยนี่จะทำยาเลยโดดาชิบุจะเย็นเส้นท่าเรนนี่ทำยูรีเนี่ยนี่จะทำยาเลยเนาะโดดาไม่ทำชิบุเนี่ยรู้ดอกไม่สู้รู้ว่าเอาแต่ไม่โดดาไม่ชิบุเนี่ยฉิงมาเลยเว้ยกูโตลุโดดาไม่ชิบุกูลุเส้นก็ แต่ไม่โดนทำไม่ใช่แต่จริงมาเลยเว้ยกูโดนลูกโดนทำไม่ใช่ดามบุกลูกเส้นก็รู้สูญเนี่ยว่าลูกโดนทำไม่ใช่ดามโดนทำไม่ใช่อาจารย์ไม่ช่วยลูกไม่ใช่ดามโดนทำไม่ใช่ดามกูโดนลูกทำไม่ใช่อาจารย์ไม่ใช่ลูกโดนทำไม่ใช่อาจารย์ช่วยเลยแต่เนี่ยอาจารย์ไม่ใช่มาบุกยาแล้วสิ่งที่อาจารย์ยังไล่แต่เนี่ยสิ่งที่อาจารย์ไล่แต่เนี่ยช่วยได้เนี่ยคือการเรียนตัววิชาเลยสิ่งก็อาจารย์ลองสอนอาจารย์มาดูว่าลูกเราเมียนี่นะลูกโ
ไอ้ตัวเนี่ยอลุจีโกอย่างจ้วงกินนี่แหละหุล่ะเอาบลูจ้าเห็นมาสิดูมั้ยบลูเมียไอ้หนองมาสิดูมั้ยสุดะอลิอิญสู้ยีอ่ะซวยเนี่ยเนาะถ้าไอ้อะไรမျိုးတွေ့လိုက်တာเนี่ยไอ้อะไรမျိုးจ้างလိုက်တာเนี่ยไอ้อะไรမျိုးတွေးမိတာเนี่ยတော့တိကတူတယ်ဟောတယောက်တည်းတူနေတာမြင်ရတာလည်းမဟုတ်ကြားရတာလည်းမဟုတ်တွေ့ရတာလည်းမဟုတ်သေးဘူးဘာဖြစ်ရတာနဲ့တွေ့တယ်တူတယ် ကိုယ်အတွင်းနဲ့ကိုယ်တော့သိတူနေတာမရှိဘူးလားရှိတယ်ရှိတယ်အဲ့လိုမျိုးမကျင်မဲ့ချက်တွေနဲ့ဘူလောင်မှုတွေနဲ့အနေများနေကြတာမေတ္တာတရားနဲ့မနေနိုင်ကြဘူးအဲ့ဒီလိုလူတွေကြားထဲမှာတကူလည်းပါတယ်နော်ဟုတ်လားမေတ္တာတရားနဲ့နေနေအောင ကြိုးစားရမယ်မေတ္တာတရားနဲ့နေခြင်းတည်ကိုယ်တည်းလည်းအကျိုးရှိတယ်လို့ကိုယ်နဲ့ဖြစ်ဆက်ရာပတ်ဝန်းကျင်လူသားတွေတို့လည်းအများကြီးအကျိုးရှိတယ်ကိုယ်တည်းအက
ปู่ล่ะแม้ซูยูดิก็เลยล้นยิ้มชันตาวินยาเลยบ่มิตรตาชีนี่แหละสิพี่รอมิตรตาเตียจองชิปู่ล่ะแม้ก้องยูชันตาดิก็เลยอัญญาจิขันธ์ 9 ဝင်ရှိတယ်အတူတစ်ပြင်းမေတ္တာနဲ့ဒေါသမှာအလွန်ထင်ရှားတဲ့လူအချင်းထင်မေတ္တာကလည်းအလွန်ကူးတာပဲဒေါသကကူးတော့အမှုဉာဏ်လေးတဲ့ဖြစ်ရှူရှူတဲ့တုံးတိုင်းနဲ့ဖြစ်နေဆိုဘေးကမြင်ရတဲ့ကြားလူကဘလို့ဖြစ်တော့စိတ်မတက်မတာဖြစ်တယ်အဲ့ဒီမတက်မတာတာပါဒေါသပဲလေအဲ့ဒီလိုလူကိုကိုးသိခဲမှာမုံမြမုံမြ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 နုံနုံရှိနိုင်မလားအဲ့ဒီအချိန်မှာမရှိဘူးเนาะစဉ်းစားကြည့်နော်အမုန်းနေ
ဟုတ်လားအဲ့လိုပဲမေတ္တာတရားလည်းမေတ္တာတရားကိုအများကြီးဆက်ပြီးတော့ဖြည့်စီဘူးလားဖြည့်စီတယ်ဒါကြောင့်မေတ္တာတရားနဲ့နေနိုင်မယ်ဆိုရင်မနေသူတွေထဲမှာနေရအောင်တည်ဆွေးကြအောင်အလုံးမမြတ်သော